సెటిల్మెంట్స్లో డబ్బులు బాగా దొరుకుతాయి అమ్మాయి. అందుకే మన రాష్ట్రంలో పంచాయతీలు పెద్ద మనుషులకు రాజకీయాన్ని మించిన వ్యాపారం లేదమ్మాయి. చదువుకొని కూడా డబ్బు సంపాదించవచ్చు కదా సూర్య. ఎలక్షన్స్లో గెలవాలంటే చాలా డబ్బులు కావాలంట. అవసరం మనకు లేదమ్మాయి. ఇక్కడంతా మన కులపోలే. నువ్వు కులాన్ని నమ్ముతావా? రాజకీయాలు కదమ్మాయి. అసెంబ్లీలో నువ్వు మైక్ పగలు కొడుతుంటే చూడాలని సూర్య. పగలు కొడతావా? ఊరికే చూసిద్దామని వచ్చానండి, అలవాటైపోతుంది కదా అని. మీ అమ్మగారిని అత్తయ్య అని పిలవచ్చండి, అలవాటైపోతుంది కదా అని. నన్ను కొంచెం బయట డ్రాప్ చేస్తారా? అంటే అలవాటు అవుతుందని. ఆడది ఎప్పుడైనా దొరుకుతుంది, కానీ అవకాశం పోతే మళ్ళీ రాదురా. అన్నీ బాగున్నప్పుడు ప్రేమ చాలా బాగుంటుంది సూర్య. కానీ దూరంగా ఉన్నప్పుడు ఎలా ఉంటుందో చూద్దాం. నాన్నుంటారు, నువ్వు ఉంటావు. వెలకు. మనసా చేరువగా రాయిలా